코골이는 잠을 자는 동안 기도가 좁아지면서 공기가 지나갈 때 주변 점막이 떨리는 소리입니다. 이로 인해 수면 중 산소 포화도가 떨어지고 다음날 피로감, 집중력 저하, 두통 등이 나타날 수 있습니다. 수면 무호흡 증상이 반복되면 당뇨, 고혈압, 뇌졸중, 심혈관 질환 등 전신 건강에도 악영향을 줄 수가 있어 관리가 필요합니다. 코골이와 수면 무호흡증을 정확하게 확인하기 위해서는 수면 다원 검사가 필요합니다. 수면 검사는 자는 동안의 산소 포화도, 뇌파, 움직임 등을 데이터화해서 코골이와 무호흡증의 정도를 종합적으로 파악할 수 있는 검사입니다. 검사 결과 수면 무호흡증이 확인된다면 양압기 치료를 시작하게 됩니다. 이를 통해 코골이와 수면 무호흡증을 완화하여 수면의 질을 개선하는 데 도움을 줍니다.